មេរៀនទី17គំនិតផ្សេងគ្នាដើម្បីខ្លាយជាអ្នកធុរកិច្ចអ្នកត្រូវអ្នកធុរកិច្ចគិតផ្សេងពីមនុស្សទូទៅប្រសិនបើអ្នកគឺជាអ្នកធុរកិច្ចអ្នកនឹងដឹងថាខ្ញុំចង់មានន័យថាម៉េចហើយប៉ុន្តែបើមិនមែនជាអ្នកធុរកិច្ចទេសូមសិក្សាពីអ្នកធុរកិច្ចទាំងឡាយមានដូចជា Steve Jobs ស្ថាបនិកក្រុមហ៊ុន Apple Computer Henry Ford ស្ថាបនិកក្រុមហ៊ុនរថយន្ត Ford Motor Mary Kays ម្ចាស់ហាងគ្រឿងសម្អាង Mary Kays ឬ Anita Roddick ម្ចាស់ហាង The Body Shop ថ្មីត្បិតអ្នកមិនជួបនឹងមិនស្គាល់ពួកគេក៏ពិតមែនប៉ុន្តែអ្នកត្រូវដឹងថាការទទួលបានជោគជ័យគឺពួកគេគិតផ្សេងពីមនុស្សធម្មតាទូទៅរាល់ការវិនិយោគគឺជាធុរកិច្ចថ្ងៃមួយរ៉ូបឺតនិងខ្ញុំញ៉ាំអាហារពេលល្ងាចជាមួយនឹង Dave Ramsey គ្រប់គ្រងហិរញ្ញវត្ថុដ៏មានឈ្មោះល្បីនៅថ្ងៃនោះនាងសួរយើងថាអ្នកដឹងទេថាតើអ្វីគឺភាពខុសគ្នារវាងអ្នកទាំងពីរជាមួយនឹងពួកយើងទាំងអស់គ្នាដែលបង្រៀនរឿងហិរញ្ញវត្ថុផ្ទាល់ខ្លួនយើងគ្រវីក្បាលព្រោះមិនដឹងថា Dave ប្រាប់ថាអ្នកទាំងពីរមើលអ្វីមួយសុទ្ធតែជាកែវភ្នែកនៃអ្នកធុរកិច្ចដែលបញ្ចូលទាំងការវិនិយោគចូលទៅក្នុងនោះផងពេលនៅពេលដែលបើកឡានត្រឡប់មកផ្ទះវិញរ៉ូបឺតនិងខ្ញុំជជែកគ្នាពីគំនិតរបស់ Dave យើងយល់ថាគេនិយាយត្រូវព្រោះយើងគ្រប់គ្រងធុរកិច្ចការវិនិយោគគ្រួសាររឿងរៀបការសុទ្ធតែស្ថិតក្នុងឋានៈជាធុរកិច្ចទាំងអស់វាមានន័យយ៉ាងម៉េចគឺមានន័យថាក្នុងវិស័យវិនិយោគរាល់ការវិនិយោគគឺជាធុរកិច្ចព្រោះថារាល់ការវិនិយោគរមែងចំណេញនិងខាតដើមសរុបនឹងបង្ហាញពីស្ថានភាពហិរញ្ញវត្ថុជារបស់ខ្លួនឯងរាល់ការវិនិយោគត្រូវលក់ក្នុងទីផ្សារដើម្បីដំណើរការរាល់ការវិនិយោគត្រូវតែចំណេញដើម្បីអាចឈរជើងបានរាល់ការវិនិយោគត្រូវមានក្រុមដែលនៅពីក្រោយរាល់ការវិនិយោគត្រូវមានវត្ថុបំណងនេះគឺជាមូលដ្ឋានគ្រឹះនៃធុរកិច្ចដែលបានទទួលជោគជ័យអ្នកអាចនឹងនិយាយជាមួយខ្លួនឯងថាមែនហើយប៉ុន្តែខ្ញុំទើបតែទិញភាគហ៊ុនរបស់ក្រុមហ៊ុនមួយចំនួនមកមិនឃើញថាចាំបាច់ត្រូវធ្វើរឿងទាំងនេះទេព្រោះវាជាគំរូដ៏ល្អតើភាគហ៊ុនតំណាងឲ្យអ្វីនៅពីក្រោយភាគហ៊ុនគឺក្រុមហ៊ុនក្រុមហ៊ុនចាំបាច់ត្រូវមានទីផ្សារសម្រាប់លក់មានរបាយការណ៍ហិរញ្ញវត្ថុច្បាស់លាស់និងត្រឹមត្រូវមានគណៈគ្រប់គ្រងដែលរឹងមាំមានវត្ថុបំណងតែមួយឬមានកាតព្វកិច្ចរៀងរៀងខ្លួននិងមានលំហូរសាច់ប្រាក់ដ៏ល្អដើម្បីទទួលបានជោគជ័យដ៏យូរអង្វែងតើមែនទេមែនហើយប៉ុន្តែតើមានប៉ុន្មានអ្នកដែលត្រូវស្រាវជ្រាវនិងសិក្សាបច្ច័យមូលដ្ឋានរបស់ក្រុមហ៊ុនដើម្បីទំនុកបំរុងក្នុងការវិនិយោគនៅពេលពួកគេសម្រេចចិត្តទិញភាគហ៊ុនរបស់ក្រុមហ៊ុនមានតិចតួចណាស់ប៉ុន្តែខ្ញុំអាចប្រាប់បានថា Warren Buffett បានសិក្សាច្បាប់សម្រាប់ការវិនិយោគខ្ញុំគឺជាអ្នកធុរកិច្ចតាំងពីឆ្នាំ1984នៅពេលខ្ញុំចាប់ផ្ដើមសាងធុរកិច្ចដំបូងគឺចាប់ផ្ដើមបែបមិនពេញម៉ោងគ្មានប្រាក់គ្រប់គ្រាន់និងគ្មានបទពិសោធន៍ប៉ុន្តែវាជាការសាកល្បងឲ្យខ្ញុំដឹងច្បាស់ថាប្រសិនបើមិនខ្លាចជាអ្នកមានទេនោះមានតែរលាយជាបន្តទៅនេះគឺជាច្បាប់វិនិយោគដែលខ្ញុំប្រើរហូតមកដែលជាទស្សនៈរបស់អ្នកធុរកិច្ចការវិនិយោគត្រូវតែនាំប្រាក់មកចូលក្នុងហោប៉ៅខ្ញុំដំបូងខ្ញុំនឹងពិចារណាលំហូរសាច់ប្រាក់បន្ទាប់មកខ្ញុំនឹងរាប់មើលការបង្កើនតម្លៃការវិនិយោគត្រូវមានសេរីភាពក្នុងការដែលអាចឈរបានការវិនិយោគមិនអាចឈរជើងបានដោយលំហូរសាច់ប្រាក់ឬដើមទុនពីការវិនិយោគដទៃទេខ្ញុំអាចគ្រប់គ្រងការវិនិយោគបានគ្រប់ពេលក្នុងវិស័យអចលនទ្រព្យនិងធុរកិច្ចខ្ញុំគឺជាអ្នកគ្រប់គ្រងចំណូលចំណាយនិងបំណុលការវិនិយោគលើភាគហ៊ុនធុរកិច្ចឯកជននិងទំនិញឧបភោគបរិភោគដែលខ្ញុំមិនអាចគ្រប់គ្រងចំណូលចំណាយ
nâng bầm nọt bàn. Nhóm nâng tam đàn nâng trâu đăng toàn hạt cá. Đã nâng cá láng giang lợi lõn mầm phật. Cùng chốc rộng mơ plâu khăn nông ca cài prai với nữ dục. Nâng bằng ca đầm lầy. Rứ đầm lầy đại ca với nữ dục nụ. Và đó là ai nè ai sọ. Trâu tài miên dụ tử xa cho rõ trình. Exit strategy. Bà nhát mối tiệt. Đại nét trâu đăng nụ cử. Đăng thả tà bê na nét trâu lụ. Một nâng xâm rãi chật tình. Bà nhạc mùi ní, ả sát nơi lơ tùm lầy. Cả bà đi chết, hát ca. Đại nâng ca là nó không nông tìm xa. Rư hát ca to khuôn chạy xa đành. Chạy xa đành cứ thả. Bà đây khá nhóm, nâng khá nhóm. Rồi mến bà can vô ca vinh vô ai cho nạ trộp. Nâng mình lụa tì. Vẫn ta, dưỡng cả đăng chú bác tay thả. À vậy đầy thua dưỡng xâm rãi chật lụa. Nói chân em bị bọn bà mùi, nửa bê đã tìm xa cho lần nạ trọp, thất nó không chùm nơi cấp bộ bẩm phật. Dương tự tu bán xâm ná ở tên khôn đô rồi bỏ dương khôn tùm lại cấp bộ. Cả nó, khôn đô mùi nít cầm bông tới sang lùm hô xài bạc, bán cấp bộ bẩm phật. Bọn tay dương bán xâm rai chất lụ ai cho lần nạ trọp nụ. Mình tốt mốc, bán dô bạc cầm rai nụ tàu vinh dục lực khôn đô để miết tùm lại thông chiêng nì. Đại vì, có sáng phó cầm rai bị cá vinh dục cấp bộ chiêng nì, đó dương đài. Nụ phía chán, mình bánh hà nó bê kê vinh dục lỡ phía hồn. Nó bê kê tinh lụa ai cho lần nạ trọp. Nó bê chạp đám, tại nó bê tiếp xa chạp đám chiên đo chùm nơi cục làng vinh. Bụ kê nâng kết thả, tầm lái phía hồn, nâng tầm lái ai cho lần nạ trọp, nâng can làng chi lùng đạp. Nó bê tiếp xa đo chùm nơi đẹp phạp đồ, bụ kê bà có chi trâu chuộp ăn tẹp. Bụ kê thất khăn ngài rõm đại tiếp xa cùng bông làng. Bọn tay bụ kê khám mến dự xa cho rõ chênh thả. Tại nộp bê ná, bụ kê nâng xâm lại chất lụ tì. Dự xa cho rõ chênh cứ chỉ mất phép đo lỡ rồi bọn nè. Cả bà dự xa cho rõ chênh, vì rõ mê thua ai nè ai cục cồn vì nữ dục bàn càng tài lỡ. Phía hồn, bà sân bao vì nữ dục lỡ phía hồn. Nè trâu miên dự sát xâm rạp cả lần này. Bê nè đầy nè chóng lụa. Bà sân bao tùm lại phía hôn. Chiên tục khăn ông tự đau đầy nè mình bình chật. Khăn ông cả lần này đầm bốn hào thà. Bằng chia ca chụp khát đàm. Stop loss order. Đầy nè cùng nọt thà. Nâng lụa phía hôn khăn ông tùm lại nè. Bà sân bao tùm lại chạp đàm thay lẹ chô. Nè ai bằng chia chung môn cần ná. Rư cho con tạ lụa. Bà sân ba tùm lái chạp đám thay lẽ cho. Nè ai bánh chí chú muôn cần ná rưu chơi con tạ lụa đòi khuôn ai bàn. Cả nạ đại phía hốn chiến tự đo chùm lại chốc khát đám. Để nét bán chưa rưu rưu. Thân ông cả rần này tí bí hào thả. Bánh chí ca rốt phó chùm nành. Take profit out there. Đại bái cùng nất đôi khní. Bọn tài ní cứ chưa tùm lái để nét nâng lụa. Bà sân ba tùm lái phía hôn lãng khắp bù. Đó tùm lái để bán cầm nó tốt nê bê nà cút. Nè nâng lụa đầm bay rộp hoa chùm nành. Bánh chia ca khát đám nâng bánh chia ca rốt cầm rái. Cứ chia cô ca nây ca bia nô hà nè phây. Bị khu nè nâng ai rõm rộp bọt nè. Ta nè thlọp lư mà nô nì dây thà. Nhóm cú tè lụa phía hôn môi nít chào tăng bì đầm bốn. Nhận nhọp đai được tì. Vì nghĩ khăn nè, đại nè ai nâng chụp ảnh tẹp phá lâu ả rõm. Cả nè đại tầm lái phía hôn lãng khắp bút rư thay lẽ cho. Bình chia ca khát đám, nâng bình chia ca rô phô chùm nánh. Cứ chì cùng rô nè dô tự xa cho rõ chình. Đại nè, ai dô tự prao chì mùi phía hôn bàn. Ai cho là nạ trộp. Bú ai cho là nạ trộp nâu tì krong Scottsdale, Rốt, Arizona. Bán vinh dục tên nhà kia đại miên bay rối xam sập bẩn tục. Hai dô tự cái ở khai chi khôn đô đầm bày lụa. Khả nạn nụ, nẹ chôn hôn rộ bỏ dưỡng Robert nâng khả nhóm bán tinh dọc đập bẩn tục. Đại kê ban cài prae thăm mấy. Thôi chi bẩn tục cùng rú xâm rạm ả tỷ chốn. Đại mộc tốt xin à cùng rôn ca rộ bỏ dưỡng. Dân trâu mình chạy đám dô prôm chuôn bẩn tục rộ bỏ dưỡng tiền đọc vĩnh. Đầm bấy bắt đô chi mùi nâng lùm hô sạch prae chi prae chạm. Nó khả nông cách prôm priếng ban sơ sê thả. Cái chú bằng tốt tiền đọc nụ. Vì dưỡng rồi dạ bê bấy chân em. Rứa rồi hốt đau dưỡng ai lụt khôn đô bàn bây rồi bằng tốt. Đói ảnh sẵn lơ cả rần ấy mùi. Nè cả làng mùn. Khôn ông cả nạ xê tự cạch nụ. Khôn ông cả nạ nụ xê tự cạch ai cho nạ trốp. Công phong lọ.
Phở ao kê lụ con đô tiếng ớt bán khăn rì dạ bê tại đọc khai bởi nó. Chúng nó ở kê chùm này bê bay chân em, đầm bay lụ con đô bay rồi bằng tụng. Robert nâng nhóm bà riêng châm dư đất xa, bí vị thi xùm rạp cách bồn bình nì. Nó bê cách sân giá chùa bán bình chấp, dương nâng ao nẹ chùa là tây tiết chùa bằng tò. Rồi dương ác nâng lụ bằng tụng tiếng nụ, đầm bay dọc bạc tụ tinh con đô thông mây. Đã xảy lỡ sản phẩm tìm xa. Nhưng mình toàn mang khơi mà tốt nụ bất bật nụ lời thì cứ khơi tay tam rồi dạy rụp hiệp bật nọ. Đói xa tay trọp ní nơi chẳng ai bị tết dương bảo mạng chìa xàm sập này tí. Tớp dân ai bạc lan tổ can khuôn đô đồng bay xâm lại chật bàn thà. Tại dương cua prao dư được xa hả vấy. Bởi xanh bà nè áp hiệp vọt khuôn đô mình bán chùa mình tốt bảo bảo dương. Chỉ mình to tiết tê nụ. Nếu bây dương đã bị nết mơ đập tốt, dương nâng bàn đăng tiêu vầy để nâng mầm rong nâng cát láng trong phút tiếp xa cho là nạ trọp bất bà gọt. Nếu bây chô nâng không tiết bán nếp bàn tốt tí bí, dương bàn bàn mục rốt ní hai nì dây thà, dương xâm ra chất lụa. Ta chẳng ngờ tê thà hay là vầy? Bố dương dô cho bàn nạ thà, tiếp xa bắt bóng ca cực cồn, hai mì giáng. Bạn tốt chút khả nè tôi để mình tùm lấy bầm bay rồi đòn một bộ án khi nông mùi khái. Đói viếp trở bàn kê kai prai chứ thông mây nâng đạn lũ khả nông tùm lấy sai sụp mơ nô là. Nó khả nông krong sụt đào. Ai nâng mình thả lấy khu phút bằng màn tì. Bọn tay bế nụ. Viếp cứ chứ tùm lấy để khu phút xâm rạp bạn tốt khả nè tôi. Bạn ní xâm rạp tì nụ. Sụt đào. Đói xa tới dương đăng tiết thà tầm lại ní. Nên nó mình dụ bật màn tì. Bởi dương xâm ra chật thà cua tại lúc nông bê là dương nó ai lụ bàn. Cả nát đai cho nó không bình tụng nụ. Dương bàn hào tu rửa xa bà rộng mất hẹt. Nên nét cho ruông vì nó dốt đó là ở bỏ dương. Khi miễn xa mùa thà khen. Dương bàn bạp khen thà. Dương miễn bạp đồng bày tính con đô thông mây hời. Vì ní, ta lúc không bông thơ cùng rộng ca vậy. Kê xa hăng dễ thà. Trong vạn bê vi lia rồi bỏ lốt là ổn nè. Thế nhóm cầm bông thuê cầm rôn ca thơm mây lùm mồm. Dưỡng bán ăn vó tam dứt xác nây ca lụ khôn đô tàng đọc bần tục. Dạng chạm rồi hả? Bần tỏa mốc. Dưỡng dốc rạc để bán bị ca lụ tổ tinh ở kia đà miên. Pi rồi bát sập rầm bay bần tục. Để sang lùm hô sạch rạc đó là ổ. Áo dưỡng chi bần tỏa bần tục. Cốp khní sốt tầm miên ả chi vô cam chi rồi bọc luôn. Nếu khôn ông ở phút nạ miên ở phút nạ cổ Robert Ban sơ xê mê riêng mùi đã miên xe mù thả ca thơ ạ chi vô cam khuôn ai ạ chi vô cam đại quan như vậy nu dù chắc miên này nâng xùm đào đó trọp rồi bọc nạ ni ai ở vậy đại kê ba riêng rộp ẩm pi rồi bài ca hề ràng vật thụ nu cử châm nâu đại ban mô pi ca đại nạ thơ ca ôi nạ đất tì nạ chiêm chạc ạ chi vô cam châm nay đại ban mô pi ca đại nẹ thơ ca ôi rõ tha bị bào. Rù tha nẹ trâu chùm náy môn cư bùn. Trọp đại bàn mô bì ca đại bạc. Rồi bỏ nẹ thơ ca ôi nẹ. Trọp bất chìa thu rồi cây rồi bỏ nẹ. Rù tha vi chìa ná cô rồi bỏ nẹ. Sở trái phía chán trâu kê bằng riêng ở chấp ả rõm tại rương chùm nấu miền. Bạc khái thái chân nuôn nâng tế. Nâng thay chân nguồn kết chìa màu, chìa đàm. Chùm nút áo bụi niên chạp ở rõm lơ trọp đầy chìa thu được cách bất rộng bọc. Dương chìa sợ trầy. Vì thi kết bài chìa nẹ thu được cách. Vì thi kết bài nẹ thu được cách. Rồi sân bà nẹ đôi khi nhóm vinh. Khi nhóm trâu kê bằng riêng một thẻ. Cà rô prác cứ cà rô ca nghỉ. Nâng khi nhóm trâu kê cầm nọt cam vị thi một. Áo thơ chìa côn chân nguồn. Bạn nhà hát nó trọng thẻ. Nhưng mình bố cái thơ chỉ còn chân ngủ tì. Bạn tốt bị riêng chọc. Các anh nghe đậm bông rồi bọc nhóm. Cứ trâu cho vãi ní bằng đánh chinh. Kral bị thơ ca bàn bằng buồn khai. Nẹ đó tây nó có nông cồm hôn mơ khơi. Sự mặt phép rồi bọc nhóm. Tiếp kê chuốc nhóm. Bạn tay lớn ní. Thơ ca trâm tay bằng mùi khai. Nhóm có trâu kê bằng đánh chinh mà đoàn tiền. Vì mình mến chỉ rương khoa mà hay chỉ ta. Rương khuyên khuôn bà tì. Nhưng còn ta mình cho chất trâu kê bằng chi ở thơ rừng ní rừng nụ. Nâng thơ tam chất bác tùm lộp chỉ trả ơn bằng nọ. Mẹn hỏi, đối xa ta ở phòng mặt đây rồi bọc nhóm trên chấm côn mẹ nạn ní mốc.
ដោយភាពទំនើងតើខ្ញុំខ្លាចជាមនុស្សបែបនេះ5ឆ្នាំក្រោយខ្ញុំបានជួបរ៉ូបឺតគេបានសួរខ្ញុំក្នុងថ្ងៃណាត់ជួបគ្នាលើកដំបូងរបស់យើងគាត់សួរខ្ញុំថាគីមក្នុងជីវិតនាងថាតើចង់ធ្វើអ្វីខ្ញុំឆ្លើយភ្លាមថាខ្ញុំចង់ធ្វើជាធុរកិច្ចផ្ទាល់ខ្លួនហើយ3ខែក្រោយមកខ្ញុំក៏បានធ្វើវាប៉ុន្តែខ្ញុំធ្វើជានយោជិតគេមិនបានយូរទេព្រោះថានយោជិតនិងនយោជកជានិរន្តរ៍មានចិត្តឬគំនិតខុសគ្នាយ៉ាងច្បាស់ដើម្បីសាងធុរកិច្ចរបស់ខ្លួនឯងឲ្យល្អប្រសើរអ្នកមិនចាំបាច់ត្រូវឈប់ពីការងារដើម្បីមកធ្វើជាអ្នកធុរកិច្ចទេប៉ុន្តែអ្នកត្រូវសិក្សាវិធីគិតបែបអ្នកធុរកិច្ចអ្វីៗសុទ្ធតែកើតចេញពីគំនិតយើងគឺជាផលិតផលនៃបរិបទជុំវិញដែលយើងរស់នៅមនុស្សបរិបទជុំវិញនិងតម្លៃរបស់យើងសុទ្ធតែមានផលប៉ះពាល់ដល់អ្វីដែលយើងចង់ខ្លាយជានៅវិធីដែលយើងគិតគំនិតនយោជិករមែងខុសពីគំនិតនយោជកប៉ុន្តែគ្មានអ្នកណាល្អជាងអ្នកណាគ្មានអ្វីត្រូវឬខុសនោះទេគឺគ្រាន់តែជាគំនិតផ្សេងគ្នាប៉ុណ្ណោះនេះគឺជាភាពផ្សេងគ្នាខ្លះៗរវាងមនុស្សពីរក្រុមនេះនយោជិតផ្ដល់តម្លៃលើរឿងសុវត្ថិភាពនិងការធានាថ្លៃជួលទៀងទាត់ចង់បានការងារណាដែលមានបញ្ហាតិចភ័យខ្លាចក្នុងការធ្វើខុសស្វែងរកថ្លៃជួលកាន់តែច្រើននិងការឡើងតំណែងផ្ដល់តម្លៃលើពេលវេលាធ្វើការច្រើនជាងលទ្ធផលអ្នកធុរកិច្ចធ្វើការដោយប្រឆាំងពីស្ថិរភាពហិរញ្ញវត្ថុគេដឹងច្បាស់ណាស់ថាគ្មានការធានាចំណូលទេហើយគេក៏អាចនឹងត្រូវធ្វើការជាច្រើនឆ្នាំដោយមិនបានបង់ប្រាក់ឲ្យខ្លួនឯងដែរដំណោះស្រាយបញ្ហាគឺជាវិធីដែលគេនឹងទទួលបានប្រាក់ការស្វែងរកចម្លើយនិងការប្រគួតប្រជែងថ្មីៗជានិច្ចគេសិក្សាគ្រប់ពេលកំហុសដែលកើតមានគឺជាវិធីដែលត្រូវគេសិក្សាជំរុញដោយការចូលចិត្តនិងវត្ថុបំណងគោលដៅគឺជាភារកិច្ចនៅក្នុងជីវិតគេដឹងច្បាស់ថាលទ្ធផលគឺជារឿងសំខាន់ទោះត្រូវចំណាយពេលប៉ុន្មានក៏ដោយតើផ្លូវចិត្តមានប៉ះពាល់ដល់ការវិនិយោគយ៉ាងណាប្រសិនបើអ្នកមិនយល់ទេការនាំមកនូវកំហុសបែបនយោជិកមកប្រើក្នុងវិស័យវិនិយោគវាអាចនឹងនាំទៅរកឧបសគ្គ2យ៉ាងទី1បើអ្នកផ្ដល់តម្លៃលើសុវត្ថិភាពនិងស្ថិរភាពអ្នកអាចនឹងត្រូវគេអូសទាញឲ្យទៅវិនិយោគលើអ្វីដែលអ្នកផែនការហិរញ្ញវត្ថុបានណែនាំថាមានសុវត្ថិភាពបានដោយងាយដូចជាវិញ្ញាបនបត្រប្រាក់បញ្ញាគណនីសន្សំមូលនិធិទីផ្សារប្រាក់ឬមូលនិធិសង្គមសង្គហធនជាដើមពាក្យថាសុវត្ថិភាពក្នុងទីនេះស្រដៀងនឹងពាក្យថាប្រុងប្រយ័ត្នដែលវាមានន័យថាការវិនិយោគទាំងនេះមានសម្រាប់តែវិនិយោគិនដែលគ្មានចំណេះដឹងអសមត្ថភាពនិងពូកែខ្លាចអ្នកដែលមិនដឹងថាត្រូវធ្វើអ្វីនិងអ្នកដែលមិនចង់សិក្សាប៉ុណ្ណោះចូលចាំថាវិនិយោគិនដែលរកមើលសុវត្ថិភាពនិងស្ថិរភាពអាចនឹងត្រូវអូសទាញដោយវិធីនេះទី2ដំណើរការនៃការគិតបែបនយោជិកដែលអាក្រក់ជាងនេះគឺការខ្លាចមានកំហុសឆ្គងនៅពេលដែលយើងរៀននៅសាលាមត្តេយ្យយើងត្រូវគេបង្រៀនថាមិនត្រូវធ្វើអ្វីខុសឡើយមិនត្រូវផាត់ពួរចេញក្រៅខ្សែឡើយគម្រត់ប្រយ័ត្នដួលកូនជាដើមក្នុងប្រព័ន្ធអប់រំក្នុងសាលារៀនយើងនឹងទទួលបានរង្វាន់នៅពេលមិនធ្វើខុសប៉ុន្តែត្រូវដាក់ទោសនៅពេលធ្វើខុសមិនលើកទឹកចិត្តគ្នាមិនបាច់ឆ្ងល់ឡើយថានៅពេលយើងចេញពីសាលារៀនយើងនឹងភ្លេចនៅអ្វីដែលចូលចិត្តកាលពីនៅក្មេងព្រោះយើងត្រូវបង្រៀនមកជាច្រើនឆ្នាំមិនថាឲ្យប្រថុយព្រោះយើងអាចនឹងប្រាជ័យយើងអាចនឹងខុសបានតាមពិតកំហុសគឺជាគ្រូដ៏ល្អរបស់យើងព្រោះថាមនុស្សយើងកើតមកគឺដើម្បីសិក្សានេះឯងBuckminster Fuller បាននិយាយថាក្មេងៗភាគច្រើនត្រូវគេពង្រត់ភាពអស្ចារ្យចេញពីខ្លួនគេដោយសារ
ក្តីស្រឡាញ់និងការភ័យខ្លាចរបស់ឪពុកម្តាយយល់ថាក្មេងៗអាចនឹងធ្វើខុសក្នុងវិស័យវិនិយោគកំហុសគឺជាផ្នែកមួយនៃការលេងហ្គេមប៉ុន្តែវាជាដំណើរឈានទៅរកភាពជោគជ័យត្រូវដឹងថានៅលើលោកយើងនេះនៅលើលោកនេះគ្មានវិនិយោគិនណាម្នាក់ធ្វើត្រូវ 100% ទេប៉ុន្តែយើងនឹងកាន់តែឆ្លាតឡើងឆ្លាតឡើងដោយសារតែកំហុសការគិតបែបនយោជិតគឺជាកត្តាកំណត់ភាពជោគជ័យរបស់អ្នកវិនិយោគិនហើយមិនមែនកំណត់ចំពោះតែនយោជិតក្នុងអង្គភាពការងារប៉ុណ្ណោះទេមិនថាអ្នកជានយោជិតឬគ្មានការងារធ្វើឬជាអ្នកធុរកិច្ចទេអ្វីដែលសំខាន់គឺការគិតបែបអ្នកធុរកិច្ចពេលវិនិយោគអ្នកមិនអាចធ្វើនៅអ្វីដែលមនុស្សទូទៅកំពុងធ្វើបានទេប៉ុន្តែបើអ្នកចង់ក្លាយជាវិនិយោគិនជោគជ័យនិងទទួលបានផលតបស្នងច្រើនជាងធម្មតាអ្នកត្រូវតែគិតផ្សេងពីគេវាមិនពិបាកទេក្នុងការយកគំនិតបែបធុរកិច្ចមកប្រើព្រោះបើតាមរយៈគុណសម្បត្តិរបស់អ្នកធុរកិច្ចដែលបាននិយាយមកនោះយើងនឹងសង្កត់ធ្ងន់លើចំណុចសំខាន់សំខាន់3ដូចទៅនេះ1ត្រូវយល់ពីកាតព្វកិច្ចនិងគោលដៅរបស់ខ្លួនអ្នកគីមស្នេដាគឺជាមិត្តរបស់ខ្ញុំជាអ្នកធុរកិច្ចដ៏ជោគជ័យនិងជាអ្នកផ្ដល់ការសិក្សាដ៏សំខាន់ថ្ងៃមួយនាងបានសួរអតិថិជនរបស់នាងថាតើអ្វីជាគោលដៅខ្ពស់បំផុតសម្រាប់ប្រាក់របស់អ្នកតើអ្វីគឺជាកាតព្វកិច្ចសម្រាប់អ្នកនិងប្រាក់របស់អ្នកការដែលអ្នកយកប្រាក់ទៅធ្វើការនឹងការសាងធុរកិច្ចរបស់ខ្លួនឯងតើវាជួយឲ្យអ្នកសម្រេចវត្ថុបំណងអ្វីនៅក្នុងជីវិតរបស់អ្នកនៅពេលអ្នកឆ្ពោះទៅកាន់គោលដៅហិរញ្ញវត្ថុអ្នកត្រូវបន្តបេសកកម្មនឹងគោលដៅរបស់អ្នកឲ្យនៅខាងមុខជានិច្ច2ត្រូវចាំទុកថាលទ្ធផលគឺជារឿងសំខាន់សម្រាប់អ្នកអ្នកអាចនិយាយអ្នកអាចរៀបចំផែនការអ្នកអាចសិក្សាអ្នកអាចរវល់គ្រប់ពេលដោយលះបង់ពេលវេលាជាច្រើនប៉ុន្តែអ្វីដែលសំខាន់នោះគឺថាតើប្រាក់របស់អ្នករកប្រាក់ឲ្យអ្នកជាប្រចាំបានប៉ុន្មានក្នុងវិស័យវិនិយោគលទ្ធផលចុងក្រោយគឺជាអ្វីៗគ្រប់យ៉ាងដែលយើងនឹងទទួលបានដែលលទ្ធផលកើតឡើងពីការអនុវត្តរបស់អ្នកសុទ្ធសាធបើអ្នកនៅមិនទាន់អនុវត្តទេអ្នកចាំបាច់ត្រូវតែចាប់ផ្ដើមអ្នកត្រូវតែចូលលេងហ្គេមអ្នកត្រូវតែចំណាយប្រាក់មួយចំនួនទៅលើល្បែងវិនិយោគក្នុងវិស័យវិនិយោគអ្នកត្រូវផ្ដោតសំខាន់លើលទ្ធផលចុងក្រោយយើងមានពាក្យមួយឃ្លាសម្រាប់ក្រុមហ៊ុនរបស់យើងថាអ្វីដែលអ្នកផ្ដោតភាពសំខាន់វានឹងរីកកាន់តែធំបើអ្នកផ្ដោតសំខាន់លើផលកម្រៃដែលទទួលបានពីការវិនិយោគផលដែលទទួលបានពីការវិនិយោគផលកម្រៃនោះនឹងកើនឡើងទៅតាមពេលវេលា3ត្រូវសិក្សាគ្រប់ពេលដើម្បីឲ្យការសិក្សារបស់អ្នកមានប្រសិទ្ធភាពអ្នកត្រូវស្វែងរកចម្លើយនឹងការប្រគួតប្រជែងថ្មីថ្មីត្រូវដឹងថាតើអ្នកកាន់តែឆ្លាតវៃលើរឿងប្រាក់ប៉ុណ្ណាអ្នកនឹងកាន់តែទទួលបានជោគជ័យខ្លាំងប៉ុណ្ណោះដែរការសិក្សាគ្មានទីបញ្ចប់ទេព្រោះទីផ្សារអាចផ្លាស់ប្ដូរបានគ្រប់ពេលហើយវាប្រែប្រួលខ្លាំងជាងអតីតកាលទៅទៀតដោយមានសេដ្ឋកិច្ចថ្មីៗកើតឡើងជាច្រើនអញ្ចឹងថាតើវានឹងមានលក្ខណៈបែបណាគឺមានតែពេលវេលាប៉ុណ្ណោះដែលអាចប្រាប់បានស្ថិរភាពហិរញ្ញវត្ថុសម័យនេះត្រូវគិតបែបថ្មីគំនិតថ្មីនិងការសិក្សាថ្មីបើអ្នកគិតថាសេដ្ឋកិច្ចបែបចាស់កំពុងនឹងត្រឡប់មកវិញនោះឬអ្វីដែលធ្លាប់បានផលសម្រាប់អ្នកកាលពីមុននឹងអាចប្រើបានផលទៀតនៅថ្ងៃអនាគតនោះអ្នកអាចនឹងប្រទះឃើញថាខ្លួនឯងត្រូវតស៊ូក្រៃលែងនានជាមួយនឹងរឿងប្រាក់ក៏ថាបានប៉ុន្តែបើអ្នកសិក្សាអំពីហិរញ្ញវត្ថុនិងចម្លើយថ្មីថ្មីជានិច្ចនោះអ្នកនឹងកំពុងតែមើលឃើញឱកាសដែលអ្នកដទៃមើលមិនឃើញទាំងនេះគឺជាការគិតផ្សេងពីអ្នកដទៃវាមិនខុសគ្នាឡើយមិនថាអ្នកគឺជានយោជិកអ្នកធុរកិច្ចម្ដាយដែលនៅតែផ្ទះឬនិស្សិតរៀនពេញម៉ោងនោះទេប្រការសំខាន់គឺគំនិតដែលអ្នកយកមកប្រើក្នុងអាជីវកម្ម
ពោលគឺទ្រព្យសម្បត្តិរបស់អ្នកនៅពេលនិយាយដល់ផ្នែកទ្រព្យសម្បត្តិគ្រប់គ្នាសុទ្ធតែជាអ្នកធុរកិច្ចទាំងអស់វាគ្រាន់តែជារឿងរបស់ការគិតបែបអ្នកធុរកិច្ចប៉ុណ្ណោះ